హాయ్ హలో నమస్తే. ఈరోజు వీడియోలో నేను చూపించబోయే టిప్ ఏంటంటే, నేను ఇంట్లో నెయ్యి తయారు చేసుకునేటప్పుడు లాస్ట్లో ఒక కరివేపాకు రెమ్మ అనేది వేస్తాను. అది కొంచెం మంచిగా స్మెల్ వస్తుంది. సో మీరైతే ఇంట్లో నెయ్యి తయారు చేసుకునేటప్పుడు ఏం వేస్తారో కామెంట్ చేయండి. కొంతమంది అయితే నాకు తెలిసి తమలపాకు వేస్తారని తెలుసు, బట్ నేనైతే కరివేపాకు అనేది వేస్తాను. జస్ట్ లాస్ట్లో అంతా కరిగిపోయిన తర్వాత లాస్ట్లో ఒక రెమ్మ అట్లా వేసేసి ఉంచేస్తాను. అది మంచి స్మెల్ అనేది వస్తుంది. సో మీరైతే ఎట్లా చేస్తారో కామెంట్ చేయండి. నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని మంచి టిప్స్ కోసం ఛానల్లో ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. నా వీడియోస్ అన్నీ మీకు నోటిఫికేషన్ రూపంలో వస్తాయి. థ్యాంక్ యూ.